아담도 아브라함도 이삭도 요셉도 다윗도 가질 수 없는 걸 여러분은 가지고 있어요. アダムもアブラハムもまたイサクもヨセフもダビデも持つことができなかったものを皆さんは持っています。 그들은 지금 여러분이 받은 하나님의 은혜를 그들은 못 받았어요. 今皆さんが受けている神の恵みを彼らは受けることはできませんでした。 그들은 그냥 하나님이 그들과 삶 속에 함께 했음에도 불구하고 세상을 이겼어요. 彼らはただ神がその暮らしに共に働かれただけなのに世に打ち勝ちました。 하나님은 우리와 함께하는 게 아니에요. 그들이 모르는 비밀을 하나님 우리에게 주셨어요. 神は私たちに彼らが知らなかった奥義を私たちには教えられま 그게 した。 초대교회 하나님께 주신 거예요. それが初代教会の時に約束されたことです。 그게 보혜사 성령님이에요. それが助け主聖霊です。 구약에는 보혜사 성령님이 하나님이 그들 속에 들어와 있다는 그런 축복이 없어요. 旧約時代ではその聖霊が彼らの内側に宿られているという祝福はありません。 예수님은 십자가에 달려 이제 돌아가셔서 성천하시고 가실 텐데 하늘 가실 텐데 제자들을 남겨 놓으셨단 말이에요. イエス様は十字架から復活され昇天なさる時弟子たちを残されます。 제자들이 두려운 거예요. だから弟子たちは恐れているわけです。 아니, 예수님이 계셔서 함께 계실 때는 모든 뭐 먹는 문제, 입는 거 어떤 모든 문제 뭐 해결해 주셨는데 이제 주님이 내가 너희를 떠나간다 하니까 두려운 거예요. イエス様が共におられる時は食べる問題から全ての問題まで主が解決してくださったのに主がいなくなりというので恐れが始まるわけです。 여러분의 세상 문제 두려울 때 어떻게 합니까? 皆さんは世の問題に恐れを感じる時どのようにされますか？ 주님은 제자들이 다 세상을 이길 수 있도록요 사후 조치를 다 해놓았어요. 主はその弟子たちが残されても世に勝利することができるように全てを準備なさいました。 내가 떠나가야 된다. 私はこの世で去っていくと。 내가 떠나간 것이 너에게 유익이다 이 말. 私が去っていくことがむしろあなた方に有益だと言われます。 지금은 예수님이 그들과 함께 있어야 되지 몸으로 있어야 되니까 제한적인 거예요. 今イエス様が体肉体を持って彼らと共にいるということは制限されているという。 이제 주님의 성천하시고 그 다음에 주님의 성령으로 그들에게 오시기 때문에 그들이 혼자 있어도 하나님이 함께 하시고 개별대로 다 어디 가든 하나님이 그들과 함께 하시는 거예요. しかし主が昇天されて聖霊によって共におられることになるということは一人でいる時も共におられまたどこに行っても共におられるという約束です。 기억하시기 바랍니다. 忘れないでください。 여러분은 구약 성도보다 더 성경을 잘 알아요. 皆さんは旧約の生徒たちよりも聖書を知っています。 더 힘이 있어요. またより力を持っています。 렘넌트를 여러분 보면서 렘넌트들이 힘이 있고 능력이 있구나. 아니요. 여러분이 훨씬 더 능력 있는 사람이 될 수 있어요. 聖書のレムナンたちを見ながら本当に力がある存在だったんだと思うかもしれませんがむしろ皆さんの方が力ある存在です。 사자굴 속에 들어가 있던 다니엘은 성령이 그 속에 없는 사람이에요. 獅子の穴に入っていたダニエルの中に内に聖霊が宿られていたわけではありません。 그런데 그가 사자를 이겼어요. しかし彼らは獅子にも打ち勝ちました。 도망다니는 다윗에게는 성령이 네 속에 있다는 그 약속이 없어요. 逃げ回っているダビデには聖霊があなたの内に宿られているという約束はありま 그러나 す。 다윗은 세상을 이긴 거예요. しかしダビデは世に打ち勝ちます。 요셉이 하나님과 함께 했다 그랬지 성령 하나님이 요셉의 속에 거한다는 말은 없어요. ヨセフが神がヨセフと共におられたという表現はありますが聖霊である神がヨセフの中に共におられるということはありません。 그래도 그들은 세상을 이긴 거예요. それでも彼らは世に勝ったわ 자, けです。 여러분은 지금 구원받았다는 걸 너무 가볍게 우습게 생각하면 안 됩니다. 皆さんは救いを受けているということをあまりにも軽く考えてはいけません。 세상에는요 돈 주고 못 사는 것들이 많이 있어요. この世にはお金を払っても買うことができないものがたくさんありま 사람들 す。 세상 사람들이 뭐 사랑도 돈 주고 못 산다, 뭐 건강도 못 산다, 뭐 평안도 못 산다. 돈 있으면 거의 다 해결할 수 있어요. もう愛やまた平安や、そういうものを買えないと言いますがお金があればある程度全て解決はできます。 그러나 돈을 가지고 절대 살 수 없는 게 있어요. しかしお金を持って絶対買うことができないものがあります。 또 돈이 없어도 살 수 있는 게 있어요. またお金がなくても買うことができるものがあり 그게 ます。 하나님의 은혜예요. それが神の恵みであります。
성령은 돈 주고 살 수가 없어요. 聖霊はお金で買うことはできません。 여러분 귀가 왔어요. 여러분이 내 존재가 어떤 존재인가를 빨리 눈치를 채고 깨닫고 힘을 얻어야 돼요. 皆さんが早く私という存在がどのような存在である方を知り悟り力を得なければいけません。 내 속에 하나님이, 私の内側に神が、 내 속에 천국이. 私の内に天国が。 교인들은요 말씀을 빨리 적용하고 문제가 왔을 때요 말씀을 가지고 풀어나가야 돼요. 信者たちは問題が来た時に早く御言葉を適用し御言葉を持って解いていかなければいけません。 내가 예수 믿고 구원받았다. 私がイエスを信じて救われた 어마어마한 사건이요. ものすごい事件であります。 내가 구원받았다는 말은 어마어마한 사건이라 이 말이에요. 救いを受けたという事件はものすごい事件である 내 わけ 속에 です。 하나님이 오셨지. 私の内側に神 하나님의 が来られ、 자녀가 되었지. 神の子供となり 성령이 와 계시지. 聖霊が来ておられ、 내가 천국이지. 私に天国 내가 が望 사단을 まれ、 지배할 수 있는 힘이 생기지. サタンを支配することができる力も与えら 내가 れる。 기도하면 응답받을 수 있는 이런 신분을 유지하고 있지. 私が祈れば答えられることができる身分も与えられ、 구원이 다요. 救いが全てです。 그런데 구원받았는데 이 구원을 사용하지를 못하는 거예요. しかしその救いの祝福を用いることができないわけです。 여러분이 구원받기 위해 하나님이 인간의 몸을 입고 오셔야 돼요. 皆さんが救われるために神が人の形で来られなければいけません。 그냥 구원받는 게 아니에요. ただ救われるのではありません。 우리가 이 땅에 살 때 구원받은 길이 없기 때문에 하나님이 인간의 몸을 입고 이 땅에 육신을 가지고 비참하게 오셔야 된다 이 말. この地上で救いの道が他にないため神が悲惨なこの人間の姿で来られなければいけなかったのです。 여러분을 구원시키기 위해서 주님이 십자가에서 하나님이 죽으셔야 되는 거예요. 皆さんを救うために主は十字架で死なれなければいけませんでした。 여러분을 살리기 위해서 주님은 3일 만에 또 부활하셔야 되는 거예요. また皆さんを生かすために主は3日でよみがえられました。 구원은 그냥 일어나는 게 아니에요. 救いはただで起きたわけではありません。 구원은 어마어마한 사건이에요. 救いはものすごい事件であります。 여러분의 한 사람을 살리기 위해서 하나님은 어떤 일을 하셨는가를 아셔야 돼요. 皆さん一人を生かすために神がどのようなことをされたのかを知らなければいけません。 구원의 비밀을 모르는 사람들은요 적당히 살고 적당히 예수 믿는 거예요. 救いの奥義を知らない者は適当に生きて適当に信じているだけです。 정말로 구원이 뭐냐? 참 구원은 내가 받을 수가 없잖아요. 그래서 하나님은 은혜로 우리에게 주신 거예요. 私が到底受けることができないこの救いを神が恵みによって与えられた。 교회 나왔다가 교회 안 나오는 사람들은요 처음부터 잘못 배워서 그래요. 教会に来ていてまた教会を去っていくような人々は多分最初から間違ったことを学んでいたと思います。 교회 오면 딴 거 집어넣으면 안 돼. 教会に来て他のものを教えてはいけ 딴 ま 걸 せん。 배우면 안 돼. 他のことを学んではいけま 일을 せん。 배우면 안 돼. 働きを学んではいけません。 축복을 주면 안 돼. 祝福を受けてもいけません。 교회 와서 딴 걸 자꾸 가르친단 말이에요. 教会で違うものを教えているわ 잘 けです。 된다. 뭐가 잘 돼요? よくなるだろう。何がよくなるのでしょう。 당신 성공하고 장사 잘 돼. 뭐가 잘 됩니까? あなたは成功して商売もうまくいくだろう。うまくいきますか？ 예수님은 너 건강할 수 있어. 뭐가 건강해요? イエスを信じれば健康になれる。本当に健康になりますか？ 복음이 안 들어왔는데 福音が入ってきていないの 구원을 です。 못 받았는데 救いを受けていないのに、 성령이 역사하지 못하는데 聖霊が働くことができないのに、 뭘 딴 걸 집어넣어요. なぜ他のことを学ぶのでしょう。 그래 교회 와서 그만두는 거예요. だから教会を通ってもやめるしかありません。 그래서 그 사람들이 이상한 사람들이 아니에요. だから変な人たちではないのです。 어쩌면 정상적인 사람이에요. 正常かもしれません。 구원도 못 받은 사람이 교회에 앉아 있는 게 그게 불쌍한 거예요. 救いも受けていない人が座っていることがかわいそうです。 교회 와서는요 딴 거 먹일 필요가 없어요. だから教会では他のものを与える必要があります。 예수가 어떤 분인지 イエスがどのような方な 나와 のか、 무슨 상관이 있는지 私とどのような関係があるのか、 구원받기 전과 구원받은 후에 내가 어떻게 변했는지 救いを受ける前、救いを受けた後、私はどのように変わったの 그 か、 사람 속에요 복음의 망대가 세워지도록 해야 돼요. 一人の中に福音の櫓が立てられるようにしなければいけません。 그래야 그 사람이 지속할 수 있는 거예요. そうしてこそ持続することができるのです。 우리가 살고 있는 세상은요 보이는 게 있고 안 보이는 게 있잖아요. 私たちが生きているこの世には見えるものがあって見えないものがあります。 많은 사람은 눈에 보이는 걸 먼저 찾잖아요. 多くの人は目に見えるものを探し求めます。 교회는요 눈에 안 보이는 걸 먼저 줘야 돼요. 教会は目に見えないものを先に与えなければいけませ 이게 ん。 이제 하나님의 은혜라. それが神の恵みです。
우리가 하나님 말씀을 전하는데 이 사람은 본 적이 없는데 본 것처럼 믿는 거예요. 그게 하나님의 은혜예요. 神の御言葉を聞くときに見たこともないものを見たように信じることができるのが神の恵みです。 우리는 눈에 보이는 것도 알아야 되지만 눈에 보이지 않는 영적인 세계도 더 분명히 알아야 돼. もちろん目に見えるものも知らなければいけませんが、目に見えない霊的世界も確かに知らなければいけません。 한 가지만 알면요, 나중에 실패하게 됩니다. 一つだけを知ると後に失敗してしまいます。 여러분 믿음이 좋다. 皆さんに信仰がいい、 영적인 걸 가지고 있어요. 霊的なものを持っているとします。 세상 것이 없다. 世のものがない。 하나님 일을 하기가 어려워요. 神の働きをするのも大変でしょ 내가 う。 돈이 있고 세상 걸 가지고 있다. 世のものがあってまたお金もある、 영적인 게 없다. 霊的なものがない。 지금은 되는 것처럼 보지만 나중에 가면 실패해요. 今はうまくいっているように見えても後にまた失敗します。 그래서 여러분은 영육의 힘을 얻으셔야 돼요. だから皆さんは霊肉の力を受けなければいけません。 기도를 해요. 영육의 힘을 달라 그래야 돼. 祈りを通し霊肉の力を求めなければいけません。 하나님은 우리 인간을 하나님 형상으로 창조하셨잖아요. 神は私たちを神の形で創造されまし 우리를 사람으로 만드셨잖아요. た。私たちを人間として創造されました。 만들고 우리에게 뭘 집어넣으세요? 私たちを創造し何を与えられましたか。 하나님의 생기를 불어 넣으셨잖아요. 神の生きた命の息を吹き入れられました。 생기를 불어 넣었다면 성령을 불어 넣으셨다 이 말이에요. 神の息を吹き入れたということは聖霊を与えられたということです。 그래서 우리가요 성령을 가진 처음부터 우리는요 하나님이 우리에게 세상을 이길 수 있는 힘을 주신 거예요. だから人間は最初創造の時から世に勝つことができる力を持った存在であったわけです。 24시 24時 여러분은 승리할 수밖에 없는 사람들이에요. 皆さんは勝利するしかない人々であります。 부탁합니다. 기도를 많이 하세요. なのでお願いします。祈りをたくさんしてください。 말씀을 움직이고 말씀을 일하게 만들고 말씀이 역사를 일으키고 말씀이 하나님 뜻을 이루어 나갈 수 있는 길은 기도 외에는 없어요. 御言葉が働き、御言葉が御業を起こし、神の御心を成し遂げていく道は祈り以外にありません。 말씀이 일을 해야 돼요. 御言葉が働かなければいけ 땅 ません。 끝까지 내 정인대로 하나님 말씀이잖아요. 地の果てまで私の証人となりますという御言葉。 말씀이 그 말씀에 성취되어야 되니까 그들이 마가다락방에 내려와가지고 전혀 뭐요? 기도에 힘쓴 거예요. その御言葉が成就されなければいけないので、マルコの屋上の間に集まり、ただ祈りに専念したわけです。 말씀은 정죄하는 게 아니에요. 御言葉は人を定めるものでありま 말씀은 す。 가만히 있는 게 아니에요. また御言葉は停止しているものでもあります。御 말씀은요 움직여야 되는 거예요. 言葉は動いていくものであります。 망대가 세워졌습니까? 하나님 말씀에 망대가 세워졌으면 망대는 여정을 가야 되는 거예요. 神の御言葉が櫓として建てられているなら、旅程を進んでいかなければいけません。 말씀은 일을 해야 돼요. 御言葉は働いているもので 여정을 あり 가고 ます。 이정표를 향하여 달려가야 되는 거예요. 旅程を歩み、道しるべに向かっていかなければいけません。 그걸 할 수 있는 힘이 뭐냐? 기도라 이 말이에요. それを可能にする力が祈りであります。 기도가 없으면요 안 되는 거예요. 祈りがなければ何もできません。 구원은 받았지만은 救いは受けていても、 기도가 안 되면 성령의 역사가 안 돼. 祈りがなければ聖霊の働きもありません。 아니, 자동차 샀으면 휘발유 집어넣어야지. 車があるならガソリンを入れなければいけません。 아무리 좋은 차를 사놓고요, 수억 대를 사도 기름을 안 넣으면 못 움직이는 거예요. いくらいい車を買ったとしてもガソリンが入っていなければ動かないわけで 우리가 す。 구원받았어요. 私たちも救われました。 세계복음을 해야 할 사람들이. 世界福音化をしなければいけない 주님이 人 이미 々 그렇게 です。 작정하셨잖아요. 主はすでにそのように定められてい 주님이 ます。 그렇게 작정했어요. 너희들은 세계복음을 할 것이라고 이미 명령하고 작정해버렸어요. 主はすでにあなた方を通して世界福音化をすると命令され定められました。 우리는 心に 못해요. しかし私たちにはできません。 이유가 뭡니까? その理由は何でしょうか。 성령의 역사를 안 하시는 거예요. 聖霊の働きがないからです。 기도할 때요 성령은요 말씀을 성취시키기 위해서요 우리를 움직이는 거예요. 祈る時に聖霊がその御言葉を成就されるために働かれるわけです。 기도하고 나가서 말씀 전하면 전도는 되어질 수밖에 없는데 안 하는 거예요. 祈りをして御言葉を伝えば伝道は成り立つしかないのにそれができないわけです。 생각뿐입니다. 전도, 선교, 세계복음 237, 5천 종족 생각으로 끝나는 거예요. 考えだけで伝道宣教237 5000種族が終わってしまうのです。 믿음은 행함과 함께 일하는 하는 거예요. 信仰は行いとともに働いているの 그러니까 です。 믿음이 뭡니까? 행함으로 믿음과 하나가 되는 거예요. 信仰は行いによって一つになるものであります。 행함이 없는 믿음은 죽은 거라고 だ 그래요. から行いがない信仰は死んだ信仰だと言います。 믿음은 여러분이 가지고 있는 믿음은
행함으로 함께 가는 거예요. 皆さんが信じている持っている信仰は行いとともに歩んでいきます。 오늘 주님께서 십자가에 달리시기 전에 세상 사람들이 가질 수 없고 볼 수도 없는 것을 제자들에게 약속했어요. 今日主は十字架を背負われる前、世の人が持つことも見ることもできないものを約束されま 내가 す。 간다. 私はこの世を去っていく。 내가 너희를 떠날 것이다. あなた方から離れていく。 걱정하지 말라. しかし心配しなくてよい。 너희에게 내가 다시 올 것이다. また再び私は戻ってくる。 너희에게 보혜사 성령을 너희에게 줄 것이다. 助け主である神の御霊をあなた方に与える。 보혜사 성령이 누굽니까? 助け主聖霊とは何でしょうか。 예수님이에요. イエス本人であります。 예수님이 영으로 다시 보혜사 성령으로 오시는 거예요. イエスが再び霊で私たちに助け主として来られると約 다른 束されます。 보혜사가 오실 것이라 그랬잖아요. 違う助け主が来ると言われます。 다른 보혜사가 누굽니까? もう一人の助け主とは誰でしょ 그럼 보혜사는 또 누구예요? う。助け主とは何でしょうか。 보혜사가 예수 그리스도예요. それがイエス・キリストであります。 예수님과 제자들과 하나님께 예수님이 보혜사로 그들을 도와주고 먹이고 가꾸고 말씀 주시고 함께 했다 이 말이에요. イエス様が助け主として弟子たちと共に働かれ、恵みを与えられ、悟りを与えられた。 이제 내가 구원을 성취하기 위해서 너희들을 떠날 것이다. 救いを成就されるために世から去っていくと。 십자가에 달리고 내가 성천하고 부활 성천할 것이다. 十字架で死に復活してまた昇天されると。 이 제자들이 이게 안 깨달아지는 거예요. しかし弟子たちがそれを悟ることができません。 죽었다가 3일 만에 부활하고 성천 이게 이해가 안 되는 거예요. 死んでまた3日でよみがえってまた天に昇られる理 내가 解できない 너희들을 わけです。 떠나서 죽어 십자가에 죽어 부활해야만이 너희들이 진짜 세계복음할 텐데 이게 이해가 안 돼. 十字架で死なれ復活されてこそ本当に世界福音化に用いられることができるのにそれが理解できません。 여러분은 베드로보다 믿음 좋아야 돼요. 皆さんはペテロよりも信仰が良くなければいけま 여러분과 せん。 저는요 정말로 베드로보다 제자보다 믿음이 더 강해야 돼요. 私たちは弟子たちよりも強い信仰を持っていなければいけません。 우리는 성경을 미래까지 다 알고 있어요. 私たちは未来に至るまで聖書を通して知っています。 시작부터 끝까지 다 기록 다 하고 있어요. 最初から終わりの日まで全て記録されていま 제자들은 す。 미래를 몰라요. 弟子たちは未来を知りません 우리는 でした。 로마를 복음화할 걸 이미 알고 있잖아요. しかし私たちはローマが福音化されることをすでに知っています。 우리는 알고 가는 거예요. すでにそれをあらかじめ知って歩んでいる 가다가 わけ 아는 で 게 す。 아니에요. 이미 우리는 알고 답을 가지고 가는 거예요. 途中でそれを知るのではなくあらかじめその答えを持って歩んでいくわけ 막는 です。 자가 있으니까 무너지게 돼 있어요. 止める者がいればまた崩されるようになっています。 홍해는 무너지기 위해서 요단강도 갈라지기 위해서 있는 거예요. 紅海もヨルダンも2つに分かれるために存在してあったものです。 여리고성에 있으니까 절대 무너뜨릴 수 없는 성 하나님의 능력으로 기도의 능력으로 무너지기 위해서 있는 거예요. 絶対崩すことができないエリコの町であっても祈りを通し神の力で崩れるために存在しているわ 여러분 けです。 인생이 뭘 막습니까? 교회 가가 복음 온다 뭘 막습니까? 무너지기 위해서 있는 거예요. 皆さんの人生や教会福音運動を妨げる何かがあるんであればそれは崩れるためにあるものでありま 그게 す。 성경책이에요. それが聖書の本です。 문제 왔을 때 염려, 근심, 걱정, 머리 쓰고 뭐 불신앙하고요. 무너지기 있는데 왜 불신앙합니까? 問題の前で不信仰したり不栄を言ったりそれは崩れるためにあるのになぜ心配するのでしょうか。 믿음으로 가야지요. 信仰で歩まなければいけま 그래서 せん。 믿음이 다예요. だから信仰が全てです。 믿음으로 아브라함도 믿음으로 야곱도 이삭도 모든 사람이 믿음으로 가는 거예요. アブラハムもイサクも全ての先祖たちが信仰によって歩んだと聖書は言います。 흔들리지 않는 믿음이 돼야 돼요. 揺れ動かない信仰です。 여러분이 살아갈 때 많은 불신앙, 염려 사건들이 일어납니다. 皆さんが生きていく間いろいろな不信仰の出来事が起こります。 어떻게 보면 일어나는 게 좋을 수도 있어요. むしろ起こる方がいいことかもしれません。 일본의 지금 국회의원 자민당이 참패했죠. 日本で自民党が完全に敗北をしました。 자세히 봐야 돼요. よく見なければいけません。 이시바 총리가 여러 가지 약한 것처럼 보이죠? 石破総理が弱いように見えるでしょ 아니요. う。違います。 그분에게는 더 유리할 수도 있는 거예요. 彼にはもっと有利になるかもしれません。
그런 걸 정치인들이 보는 거예요. 政治家たちもそのようなものを見ています。 지금까지 오는 흐름을 분위기를 바꿀 수 있는 기회고 찬스인 거예요. 今まで流れてきた雰囲気を変えることができるチャンスにもなるでしょ 안 う。 되는 게 안 되는 게 아니에요. だからうまくいかなかったことがうまくいかないことで 되는 はあり 것도 ます。 되는 게 ま 아니라니까요. たうまくいっていることがうまくいくことでもあります。 우리는 되든 안 되든 성령의 인도를 따라가는 거예요. うまくいってもいかなくても私たちは聖霊の導きに従って歩むだけ 그 です。 지혜와 힘이 우리에게 있어야 되는 거예요. そのような知恵と力が私たちになければいけませ 아니 ん。 보혜사 성령이 와 계시는데 助け主聖霊が来ておられま 아니 す。 원망하고 불평하고 불신하면 되겠어요? しかし恨みや不満不平をしていていいでしょうか。 애굽을 나와서 광야길로 가는 사람은 원망 불평할 수 있습니다. エジプトから出てきて荒野を歩んでいる人たちも不満不平を言えました。 그들은 부에서 성령이 없어요 しかし 안에. 彼らには助け主聖霊はいませんでした。 그냥 언약계만 바라보고 가야 돼요. 사람만 바라보고 가야 되는 거예요. ただ契約の箱や前に立った人だけを見ながら歩まなければいけません。 보는 거 보고 가야 되는 거예요. だから 그들은. 見たものをついていくだけでした。 우리는 볼 필요가 없는 거예요. 私たちは見る必要があります。 하나님 성령은 보이지 않는 분이에요. 主の聖霊は見えない方です。 보이지 않게 믿음을 가지고 말씀 붙들고 우리는 가는 거예요. その見えない方に対する信仰を握り、御言葉を握って歩むわけです。 구원을 받았다는 건 여러분이 어마어마한 보물을 받은 거예요. 救いを受けたということは皆さんはものすごい宝物を持っているということ 정말로 です。 구원 주신 하나님을 너무나 아프게 하면 안 돼요. 本当にその救いを与えられた神を皆さんが悲しませてはいけません。 구원을 우습게 생각하면 안 돼. 救いを軽く考えないでください。 이게 단데 それが全てであるからです 예수님이 오신 것은 구원주로 오셨는데 イエス様が来られたのも救いを与えるためです。 나를 살리러 오셨는데 私を生かすために来られました。 주셨잖아요. それを皆さんは受けました。 최고의 가치를 받으면서도요 최고의 가치를 못 받은 것처럼 불쌍하게 살아가고 있는 거예요. 最高に価値あるものをいただいているのにもかかわらず、全く何もないかのように生きているわけです。 시대마다 하나님의 사역은 달라요. 時代ごとに神の働きは異なっていました。 구약의 성부 하나님은요 구원을 계획했어요. 旧約の道地であった神は救いを計画されま 원죄에 す。 빠진 우리들, 現在に陥っている人間、 창세기 3장에 빠져 있는 우리들을 주님이 구원을 계획하신 거예요. 創世記3章に陥っている人々に救いを計画されま 그래서 した。 창세기 3장 15절 여자의 후손을 주신 거예요. 創世記3章15節女の子孫を準備されます。 구원을 계획하신 분이 성부 하나님이에요. 救いを計画された方が道地である神です。 신약의 성자 하나님, 新約で来られた御子である神、 구원을 성취시키는 것. 救いを成就されました。 십자가에 달려셨어요. 十字架を背負われ、 우리의 인간의 원죄 문제를 해결해 버리는. 私たち人間の現在の問題を解決されました。 성자 하나님이 그 일을 하시러 오신 거예요. 御子である神はその働きのために来られまし 이제 신약 시대, た。そして新約時代、 말세 시대, 우리의 시대지요. このマッセの時代、今の時代です。 여러분의 시대는 우리의 시대는 성령의 시대예요. 私たちの時代は聖霊の時代です。 구원을 적용시키는 거예요. 救いを適用されます。 성령께서 거듭나게 만들고 예수 믿게 만들고 전도 성중하는 것이 성령의 역사예요. 私たちが新しく生まれ変わることができるようにされ、イエス・キリストを通し伝道宣教に用いられることができるようにするのが聖霊の刺激で 그래서 す。 주님이 미리 말씀하시는 거예요. だから主はあらかじめ言われたわけです。 제자들에게 弟子たちに、 너희들은 성령 시대를 맞이할 것이다. あなた方は聖霊の時代を迎えることにな 내가 るだろう。 떠나가지만 너희들은요 성령으로 성령이 너희들이 오셔서 나보다 더 큰 일을 하게 될 것이다. 私は去っていくが聖霊があなた方と共におられながら私よりも大きなことができるようになるだろう。 이러면 주님이 그랬어요. 제자들 너는 나보다 더 큰 일을 할 것이다. イエス様が弟子たちに言われました。私よりさらに大きなことができると。 보혜사 성령이 오시면 너희들이 떠날 일이 없다. 助け主聖霊はあなた方から去っていくことはない。 그래서 지금은 여러분이 보혜사 성령님과 함께 24시 사시는 거예요. なので今皆さんは助け主聖霊と共に24時を歩んでいるわけです。 보혜사 어려운 말이지만 어려운 것도 아니에요. 보호하시고 해 은혜 주시고 사 가르쳐 주신다는 거예요. 助け主聖霊とは私たちを保護され恵みも与えられまた教えられる方であるということです。 상담자라 그랬잖아요. また相談者でもあります。 기도하세요. 祈ってください。 말씀 보세요. 御言葉を見ながら 모든 답이 여기 다 있어요. すべての答えが御言葉にあります。 내가 발견 못해서 그랬지. 私が見つけられないだけである。 여러분 인생 문제가 뭡니까? 皆さんの人生の問題は何 왜 ですか？ 갈등하십니까? なぜ葛藤をお持ちですか？ 왜 염려하십니까? なぜ思い煩いを持っていますか？ 왜 고독하고 왜 슬퍼하십니까? なぜ悲しみや孤独がありますか？ 사람 찾아갈 필요가 없어요. 人に頼る必要もあります。 성령 한 것만 있으면 끝나는 거예요. この聖書一冊で終わることです。
사람 찾아가지 마세요. 人に頼らなくてもいいです。 한 권으로 끝내버려야 돼. 聖書一冊で終えることができます。 상담자 相談者、 답을 다 주시는 거예요. 答えをすべて与えられます。 갈등 옵니까? 평안을 주시는 거예요. 動があっても皆さんに平安を与えられます。 고민이 있습니까? 다 풀어줘요. 悩みがあったとしてもすべて聖書で解かれます。 그래서 성경을 읽으라 그 말이에요. だから聖書を読みなさいということで 무식하지 す。 말고 성경을 읽으라 이 말이에요. 無知でのままにいずに聖書を読んでください。 성경은 가지고 다니는 책이 아니에요. 聖書は持ち歩くための本でもありません。 집에 두는 책도 아니에요. 家に置いていく本でもありません。 요즘은요 갈수록 성경 안 읽습니다. 本当にこの時代は聖書を読みません。 여러분도 뭐 책 안 들고 다니잖아요. 성경책 皆さんも聖書を持ったり読んだりはしないでしょう。 다 해주니까 すべて見せてくれるから 편안합니까? 楽でしょう。 반대로 생각할 줄 알아야 돼요. 反対に考えられなければいけません。 어쩌면 세상의 과학이 내 영혼을요 죽일 수도 世 있어요. の発展が私たちの魂を殺しているかもしれません。 어디 가도 뭐 그냥 자동차 내에서도 한번 예배 말씀 다 나오죠. 다 들을 수 있어요. どこにいたとしても車の中にいたとしても礼拝がすべて出てきます。 말씀 역사하지 못하는 거예요. 御言葉の働きができないわけです。 어쩌면요 이 과학을 발전시켜서 사단이 그걸 우리에게 영적으로 우리를 이용할 수도 있어요. 科学の発展をサタンがむしろ私たちにそれを用いて邪魔しているかもしれません。 여러분 성경 많이 읽으셔야 돼요. 聖書をたくさん読んでください。 읽기 싫으면 주일날 강단 메시지를 가지고 계속 묵상하셔야 돼요. 読みたくない人がいれば講談のメッセージを続けて黙想してください。 분명히 이 아이들 시대는요 더 힘들어요. 確かに子供の時代にはもっと大変なこ 더 とになります。 어렵다니까요. もっと難しくなってい 더 ます。 세상이 더 험하고 여러 가지 문제들이 이 아이들을요 영적으로 육신적으로 육신을 덤벼서 영을 다 뺏어가 버려요. この世がもっと険しい状況となり、肉のものを与え、霊のものをすべて奪っていくことでしょう。 공부 잘한다. 나중에 이 시대에 가면 공부 잘하고 한적 그건 상관이 없어요. いくら今勉強ができても後の時代になると全く関係ないことになります。 요즘은 대학 안 나오도 얼마든지 성공할 수 있어요. むしろ大学を卒業しなくてもいくらでも成功 내 できる時代で 전문성 す。 하나만 있으면 되는 거예요. 専門性一つさえあればいい時代です。 대학 안 나오고 대학원 안 나오도 괜찮아요. 大学や大学院に出てこなくても 우리 大丈夫。 시대를 생각하면 안 돼요. 私たちの時代を考えていてはいけません。 영적인 힘 없으면요 다 무너지게 돼 있어요. 霊的力がなければ崩れるようになっています。 마약 앞으로 얘들이요 마약이 이 아이들을 다 썰어버릴 거예요. これからは麻薬というものが全ての子供たちを支配するでしょ 왜 う。 다 하는데 みんながやっているからです。 친구들 만나면 다 마약 하는데 友達に会ったらみんな薬をやっている。 지 혼자 안 하는데 自分一人でやっていない。 그걸 이길 수 있는 힘이 있어야 되는 거예요. それに勝つことができる力がなければいけ 어떻게 ません。 이길 거예요? どうやって勝つのでしょうか。 성령의 역사하자면 못 이기는 거예요. 精霊の働きがなければ勝つこともできません。 공부 잘하는 놈도 하고 못하는 놈도 마약하고 하는데 이 아이들은 어떻게 어울리려면 같이 해야 되는 거예요. すべての友達がやっているために一緒になるためには自分たちもしなければいけなくなるわけです。 상담자 성령의 은혜가 없으면요 이 아이들은 갈수록 힘들어지는 거예요. 相談者としての精霊の恵みがなければ子供たちの時代はもっと苦しくなります。 도와주는 자, 助けるものです。 대언자, 변호사라 이 말 성령께서. また預言者であると言われます。 여러분 사단은요 참소하주자 우리의 잘못을 늘 하나님께 고해요. サタンはいつも私たちの間違いを神に告げます。 늘 고소합니다. いつも神に告発すると聖書は言います。 저 동경 임마누엘교회 나가는 저 집사는 1년에 1000번 거짓말 합니다. 東京インマヌエル教会に通っているあの執事は1年に1000回嘘をついていますとか 1년에 100번 싸웁니다. 1年で100回争っていますとか 동네 가면 매일 욕하고 그 동네 사람과 싸웁니다. 自分の町に戻ればいつも町の人々と争っていますと 저 사람은 절대 구원받을 수가 없습니다. あの人は救われることができません。 가정에도 늘 남편하고 둘이 싸웁니다. いつも家でも家族と争っているばかりです。 하나님 저 인간은 절대 교회는 집사지만 구원받을 수가 없습니다. 神様あいつは執事ですが救われることはできません。 늘 고소합니다. サタンはいつも神に告発します。 욥을 고소한 것처럼. ヨブを告発したように 그때 변호사가 대언자가 나타나는 거예요. その時に弁護者としての主が現れるわけです。 그분이 예수 그리스도예요. その方がイエス・キリストです。 하나님 앞에 주님이 변호하시는 거예요. 神の前で私たちを弁護されます。 우리를 변호해 주시는 거예요. 私を弁護されるわけで 아 す。 하나님 저 사단의 말이 맞습니다.
そうです、父よ、サタンの言葉が合っているかもしれませ 저 ん。 사람 거짓말도 잘하고 욕도 잘하고 사기도 잘 칠 수 있어요. 人は嘘もついて喧嘩もして詐欺をしているかもし 욕도 れません。 잘합니다. 悪口も言っています。 맞습니다. そうです。 그러나 내가 저 사람의 모든 죄를 십자가에 달려서 내가 해결했습니다. しかし私が人のすべての罪を十字架で私が解決しました。 저 사람의 죄를 내가 대신 짊어 십자가에 다 나는 해결해 버렸습니다. 人の罪を私が代わりに背負って十字架ですべて解決しました。 그러니까 저 사람은 무죄입니다. だから人は無罪です。 그게 변호사예요. それが弁護士です。 대언자예요. また預言者でありま 그래서 す。 여러분은 구원받았다는 것은 어마어마한 사건이에요. 皆さんが救われたということはものすごい事件です。 그런다고 욕 많이 하지 말고 だからといってまた悪口でいっぱいにならないで。 전도 문을 막기 때문에 우리는 땅에서 이제 구원받고 복음 가지고 윤리 도덕도 필요하다 이 말이에요. 私たちが伝道の門を塞がないためにも救われた私たちにも道徳倫理も必要 아 です。 예수 믿는 사람 좀 멋있다. イエスを信じている者は本当に素晴らしい。 도와주고 助け合って 여러분이 상담해주고 皆さんも相談をしてあげて 여러분이 옆에 사람 위로해주고 隣の人をまた慰めて 여러분이 그 약한 사람 변호해주고 弱い人を皆さんがまた弁護してあげて 여러분 그렇게 하셔야 되는 거예요. そのように皆さんもしなければいけません。 그래야 전도 문이 열리는 거예요. そうしてこそ伝道の門も開かれていきます。 어떤 분이 노예였어요. 목사님 이런 사람이 있는데 그 교회에서 뭐 전도사로 쓰겠다고 뭐 이렇게 양식 문서가 왔는데 어떻게 하면 좋겠습니까? 저한테 물어봐요. 老会である教会でこの人を伝道師として使いたいんですが、実はこの人はこういう人なんですがどうしましょうと私に質問が来ました。 내가 딱 보니까 딱 아는 사람이. 私が見たら知っている人です。 내가 소개 캔슬 시켰어요. で私がダメだと言いました。 왜? なぜでしょうか。 그 사람은 동네를 어지럽게 만드는 사람. その人はその町中を騒がせた人であります。 동네 그 사람을 좋게 칭찬하는 사람이 없어요. その人をいい人だと褒める人もいません。 구체적으로 말씀 못 드리겠어요. 具体的に私が言うことはできません。 혹시 눈치를 챌까봐. 皆さんも知ってる人かもしれない 저 ので 사람은 안 된다. その人はダメだ。 전도문을 다 막았다. 伝道の門をすべて閉ざしている。 만약에 직분을 주면 동네 사람들 욕할 것이다. もし伝道師としての職分を与えるなら町中の人が騒ぐだろう。 지금은 기회가 아니다. 今は時刻表ではない。 그 사람이 삶 속에 성령의 역사가 일어나야 된다. その人の暮らしの中でまず聖霊の働きが起こらなければいけない。 집사되고 권사되는 건 말릴 수가 없어요. 그 교회의 권한이니까. もちろん執事になったり監視になることは教会の権限なんで何とも言えませんが、 여러분이요 복음 가지고 이제 여러분 멋있게 사셔야 돼요. 皆さんは福音を持ってこれから素敵に生きていかなければいけません。 도와요. 남녀 호남 경비가 그런 걸 잘해요. 創価学会もそのようなことをよくやっています。 뭐 문제 생기면 와서 누가 죽으면 와서 다 도와주고 함께하고 그 가족들이 감동받아가지고 굴러가는 거예요. 誰かが問題が起きたら多くの人がやってきて励まし合ったり慰め合ったりして家族が感動を受けてみんなそこに行きます。 여러분 안에는 감춰진 비밀이 있습니다. 皆さんの内側には隠されている奥義があります。 그 비밀이 감추었던 비밀이 예수 그리스도로 말미암아 십자가의 죽음으로 말미암아 감추었던 비밀이 나타나 버렸어요. 隠されていた奥義が主が十字架で死なれたことによって明らかになりました。 그 성령 하나님이 내 심령 안에 聖霊の神が私の心の中に、 성령의 역사가 이제 시작되는 거예요. 여러분을 통해서 聖霊の働きが皆さんを通して始まるわけで 초대 す。 교회를 통해서 初代教会を通して 하나님이 내 안에 神が私の中に、 내가 어디 가든지 하나님이 내 안에서 역사하는 거예요. 私がどこに行っても神が私の内側で働かれるわけです。 사단이 두려워할 수밖에 없지. サタンが恐れるしかありません。 차라리 예수님께서 제자들과 같이 있을 때는요 범위가 지역 제한돼 있죠. 이제는요 주님이 죽으시고 성천하시 부활하신 후에는 성령이 오셔서 세계복음화의 영역이 2, 3절 향하여 나아갈 수밖에 없다 이 말이에요. イエス様が地上におられる時は主の働きには制限があったかもしれませんが、聖霊として来られている今は主の働きの領域が世界福音化にまで至ることができるわけです。 천국이 내 안에 天国が私の中に 놀라운 거예요. 驚くべき事 천국이 実です。 구원받은 당신 속에 천국이 있는 거예요. 救われた私たちの中に天国があるわけです。 사단과 세상에서 승리할 수 있도록 サタンとこの世に勝利することができる 이 ように。 사실은요 아담도 모르고 아브라함도 몰란 거예요. この事実はアダムもアブラハムも知らなかったことです。
신약의 성도 제자들에게 주님이 주신 선물이에요. 新約の生徒たち、弟子たちに与えられた贈り物です。 그래서 여러분은 승리가 보장된 삶을 살아가시는 분들이에요. なので皆さんは勝利が保証された人生を歩んでいる人々です。 고아처럼 살지 마세요. 孤児のように生きないでください。 육신적인 고아처럼 살지 마세요. 肉の孤児のように生きていかないでください。 나는 혈육이 내게 없어요. 私には家族が血肉がない。 마음 통하는 자가 없어요. また心が通じる人が周りにいないとか。 나는 말할 사람도 없어요. 私は話すことができる 나는 人がいない 외롭고 。 고독해요. 私は悲しい、寂し 이거 い。 고아는 불쌍한 사람이에요. 孤児はかわいそうな人です。 불쌍한 인간처럼 살지 말라 이 말이에요. 皆さんがかわいそうに生きてはいけないということです。 혼자입니까? 一人ですか。 그럼 외로워야 돼요? じゃあ寂しくなければいけないのでしょうか。 문제 속에서요. 또 어떤 사람은 억지로 참으면서 살아가요. 問題の中である人は無理やり我慢して耐えながら生きていく人もいます。 영적인 고아예요. それは霊的な孤児です。 예수님도 계시는데 イエス様が共におら 왜 れる 내가 のに 고아입니까? なぜ私が孤児なのでしょう 보혜사 성령이 계시는데 か。助け主聖霊がおられるのに 말씀도 있고 御言葉もある。 교회도 있고 教会もある。 기도도 있고 祈りもあり、 주의 천사도 동원할 수 있고 主の御使いを動員することもできて、 영적인 고아들이 많아요. 霊的な孤児もたくさんいます。 예수 믿는 사람만큼 강한 자가 없어요. イエスを信じる者くらい強い者はいません。 그래서 옛날에 김일성이 제일 북한 사람들이 제일 남한을 무서워하는 사람이 누구냐? 대통령도 아니고 군대가 아니요. 예수 믿는 사람이 제일 무섭다고 그랬어요. なので北朝鮮のキム・イルソン時代にこの韓国を見て一番恐れていた者は軍隊でもなくイエスを信じる者だと言っていました。 여러분 하나님을 찾아 헤맬 필요가 없잖아요. 皆さんは神に出会うためにさまよう必要があります。 이런 기도 해보셨어요? このような祈りをしたことがあります。 하나님 어디 계십니까? 神様どこにいますか。 저는 옛날에 이런 기도 해봤어요. 私は昔そういう祈りをたくさんしていました。 하나님 어디 계신데 나를 도와주지 않습니까? 神様は一体どこにいるのですか。なぜ私を助けられない 나는 の 왜 ですか。 이렇게 살아야 됩니까? なぜ私はこの世に生きなければいけ 나 ないのです 일본 か。 와서도 3년 만에 이런 기도 많이 했어요. 私は日本に来ても3年間そういう祈りをたくさんしてい 왜 ます。 세상 사람들은 우리 교회를 나를 도와주지 않습니까? なぜ世の人々は私を助けてくれないのでしょうか。 우리 짓고 그랬어요. そのように泣き叫びをしていました。 하나님 어디 계세요? 神様どこにいますかと。 우리 짓는 당신 속에 하나님이 계시는 し 거예요. かし泣き叫んでいるその中に神がおられるわけです。 이 눈이 열려야 임마누엘이 되는 거예요. その目が開かれてこそインマヌエルにとなるわけです。 이 눈이 열려야 되는 その 거예요. 目が開かれなければいけない。 하나님은 여러분 속에 神が私の内側に 성령으로 聖霊として 임마누엘로 インマヌエルとして 24시 떠나가지 않고 24時離れることなく 망대를 세워서 내가 세우지를 못하니까 문제가 오는 거예요. その櫓をしっかり立てられなければいけないのに立てることができないから問題になるわけです。 염려하고 근심 걱정하고 だから心配思い煩いをしています。 아픈 사람이 있어요? もし病気の方いますか。 병 낫기를 원하십니까? 病気が治ることを願っていますか。 성경에요. 병난 기록이 꽉 찼어요. 그 10가지만 기록해가지고 그거 계속 붙들고 기도하세요. 聖書には病気が癒された聖句だけでもたくさんあるので10個でも聖句を握って祈り続けてください。 여러분 주위에 병이 있는 사람들은 여러분이 자신이 큰 A4 용지에다가 병다질이 어떻게 고침을 받았는가 그걸 기록된 거 딱 적어서 한 10가지만 적어줘요. 皆さんの周りに傷んでいる人々がいるんであれば紙にどうやって癒されたのかという聖句を書いてあげてください。 10가지 가지고 계속 붙들고 그 말씀을 묵상하고 그 말씀이 성취되도록 기도하라고 そ 그랬어요. の10個の御言葉だけでも黙想してそれが成就されるように祈り続けるようにしてあげてください。 하나님의 말씀이에요. 神の御言葉で 그걸 す。 기도하라니까요. それをもって祈るわけです。 제가 아팠을 때 딴 데서 힘을 얻은 게 아니에요. 私が病んでいる時他のところから力を得たのではありません。 하나님의 말씀에서 힘을 얻은 거예요. 神の御言葉を通して力を得ました。 사람 찾아갈 필요가 없어요. 人に頼る必要はありません。 내가 아프고 힘들 때는 사람도 아무도 도움이 안 되는 거예요. 私が本当に辛い時はどんな人も私の助けにはなりません。 나를 도와줄 수 있는 분은 말씀밖에 없어요. 私を助けてくれることができるのは御言葉以外にありませ 그 ん。 말씀을 붙들고 기도했어요. 계속 내게 성취돼 기도할
분명히 역사 일어나요. その御言葉をしっかり握って祈り続けることによって必ず働きは起こるようにな 그 るんです。 사람을 달랠 필요 없어요. その人を励ます必要もないです。 위로해 줄 필요도 없어요. 慰める必要もありません。 우리는 위로할 수가 없는 사람들이에요. 私たちが慰めることはできません。 그 사람 속에 영혼 속에 말씀이 들어가 버려야 돼요. その中に御言葉が入っていかなければいけない。 네 믿음대로 될지라 そ 그랬어요. の信仰通りになりますとイエス様が言われま 그 した。 말씀이 들어가서 이 말씀이 운동할 수 있도록 기도할 수 있도록 만들어 줘야 돼. 御言葉がその中で働くことができる、祈りができるようにしてあげなければいけません。 고침 받았다. 癒された。 절대 그 사람은 교회를 떠나지 않아요. そうなると絶対教会から離れていきます。 말씀을 테스트 해봐야 돼요. 御言葉を試してみなければいけません。 진짜 하나님의 말씀인가? 本当に神の御言葉であるのか。 말씀은 제쳐놓고 딴 거 잡잖아요. しかし御言葉は置いといて違うものを握ります。 믿음으로 살아가야 되지. 信仰で生きていかなければいけないのに。 구원의 축복을 여러분 저가 누리면서 사셔야 돼요. 救いの祝福を味わいながら生きていかなければいけません。 그래서 항상 기뻐하라 그랬잖아요. だからいつも喜んでいなさいと言われ 기뻐할 ま 게 없는데 왜 항상 기뻐할 수 있어요? す。喜べるものがないのになぜ喜べますか。 너는 할 수 있다 이 말이에요. あなたにはできるということです。 쉬지 말고 기도하라 그러잖아요. 絶えず祈りなさいと言われました。 원망 불평하지 말고 한숨 쉬지 말고 그때 기도하라 이 말이에요. ため息をつくのではなく、不満不平でもなく祈りなさいと言われます。 범사에 감사하라 이 말이에요. すべてのことに感謝しなさい。 감사할 때 성령이 역사하는 거예요. 感謝するとき聖霊も働かれます。 그래서 주님이 내가 너희를 그와 같이 버려두지 아니한다고 약속했어요. だから主は私はあなた方を捨てて孤児にはしませんと言われます。 너희가 내 안에 あなた方が私のうちに、 내가 너희 안에 있다 이 말이에요. 私があなた方のうちにいると言われます。 하나요. 一つです。 그래서 예수님이 신랑이고 우리가 신부라 그러잖아요. だから聖書はイエスが新郎で私たちが新婦だと表現。 구원은 하나 됐다는 거예요. 救いは一つとなったということ。 신부 신랑이 결혼하면 하나 되는 거예요. 新郎新婦が結婚して一つとなるように、 연합됐다 이 말이에요. そのように連合されたわけです。 여러분의 문제를 하나님이 제일 먼저 압니다. だから皆さんの問題は神が一番真っ先にご存知です。 그분에게 찾아가세요. だからその方に求めてください。 집에서 기도할 수 있지. 家でも祈れます。 하나님과 연합. 神との連合です。 그래서 믿음을 사용하십시오. だから信仰を用いてください。 저는 부탁합니다. 오늘 믿음을 사용하는 법을 배우세요. 信仰を用いる方法を学んでください。 믿음은 세상을 살아가는 도구입니다. 도구. 信仰はこの世を生きていく道具です。 세상을 어떻게 살아갈 겁니까? この世をどのように生きていきますか。 이 힘든 세상을. このように辛い世を、 농사를 지을 때 도구가 있어야 될 거 아니에요. 畑を耕す時も道具が必要 도구 です。 없으면 얼마나 힘들어요. 道具がなければどれほど大変でしょう。 이 세상을 살아갈 수 있는 도구가 믿음이에요. この世を生きていく道具が信仰です。 믿음으로 사세요. 信仰で生きてください。 여러분은 성령을 가진 분이기 때문에 믿음만 있으면 성령은 역사해요. 皆さんは御霊を持っている人々であるため、信仰さえあれば聖霊は働きます。 성령을 내가 가졌단 말은 내가 신적인 존재, 신적인 신과 같은 사람이라 이 말이에요. 私が神の霊を持っているということは神と同じような存在であるということです。 하나님은 아니지만 하나님의 자녀요. 神ではありませんが神の子供です。 신은 아니지만 신적인 존재를 가지고 있다 이 말이에요. 神ではありませんが神と同じような存在であるわけです。 상담자가 내 속에 있지. 相談者が私の内側におられ、 대언자가 있지요. 預言者が私の 위로자가 内側 있지요. に、また慰める者が内側におられます。 성령과 만나시길 そ 바랍니다. の聖霊と出会うことを願います。 믿음을 사용하는 법을 교회에서 배워야 돼요. 信仰を用いることができる方法を教会で学ばなければいけません。 그래서 여러분은 섬에 혼자 살아도 살아나갈 수가 있다 이 말이에요. だから皆さんは無人島で一人で暮らしたとしても生きることができます。 우리 어릴 때 뭐 유행가 외로워서 못 살겠어요. 외로워서 못 살겠다 그래. 私が幼い頃の曲でこういう曲がありました。寂しくて寂しくて生きられないと。 가사 바꿔야 돼. 歌詞を変えなければいけません。 외로워도 나는 살 수 있어요. 寂しくても寂しくても生きることができる。 왜? 성령이 계시니까. なぜなら聖霊がおられます。 이용하세요. それを用いる 좀 わけです。 이상한 말이지만 하나님을 사용하세요. 変な表現ですが神を利用してください。 믿음을 쓰세요. 信仰を用いてください。 성령이 왜 오셨어요? なぜ聖霊が来られま 지금은 したか。 주님과 나와 함께 같이 동행 못 하잖아요. 그분이 육신을 가지고 있으면은
今イエス様が私と共に歩むことはできません。肉 주님이 を 안 持ってい 계셔도 るであれば。 주님이 안 계셔도 괜찮아요. しかし今そのイエスがおられなくても大丈夫です。 그분이 영으로 내 속에. その方が霊で私の中におられ 그래서 ます。 나보고 친구 너는 내 친구라 그러죠. 친구하자 이 말이에요. だからイエス様は私たちに友だとまで言われます。 성령님이 도와주십니다. 聖霊が助けられます。 믿으세요. 信じてください。 믿어야 돼요. 信じなければいけません。 행함이 없는 믿음은 죽은 거예요. 行いがない信仰は死んだ信仰です。 여러분의 믿음은 행함으로 함께 해야 온전해지는 거예요. 皆さんの信仰は行いと共に歩んでこそ全く信仰になります。 그래서 성령의 내주 망대요. 성령의 내주하시고 그분 나를 인도하시고 나를 역사에 가시는 거예요. 聖霊の内住導き働きが私の櫓となるわけです。 결론을 말씀을 맺자면 여러분 성령님하고 친하시길 바랍니다. 結論を申し上げます。皆さんは聖霊と親しい関係になってください。 성령님을 사랑하시기 바랍니다. 聖霊を愛することを願います。 하나님을 사랑하는 자는 말씀에 순종하는 자예요. 神を愛する者は御言葉に従順するものです。 21절에 나의 계명을 지키는 자라야 나를 사랑하는 자라 그랬어요. 21節に戒めを保ちそれを守る人は私を愛している人だと。 입술은 소용없어요. 口だけは必要がありません。 나를 사랑하면 내 말을 지키라 그랬어요. 私を愛している人はそれを守ると言われます。 지키는 자가 예수님 사랑하는 자예요. 守る者が主を愛する者です。 하나님의 말씀을 순종하는 것은 교제입니다. 하나님과 교제하는 거예요. 主の御言葉に従順できるというのは主と交わっているということです。 말씀을 많이 순종할수록요 교제가 깊어집니다. 御言葉をたくさん従順すればするほどその交わりも深くなっていきます。 여러분 진짜 친한 친구는요 목숨도 줄 수 있는 친구는요 서로가 교제하면서 만들어지는 거예요. 本当に命までもあげることができる友達というのは交わりの中でそのようになるわけです。 그 사람의 말을 내가 이해하고 들어주고 함께 교제하면서요 이 점점 깊어가지는 거예요. 이 친구 한 명만 있어도 괜찮아요. その話を聞いてどんどん深くなっていくのはその交わりを通してです。 순종은 뭘 복받는 게 아니에요. 하나님과 교제해요. 従順というものは何か祝福ではなく神との交わりです。 교제하세요. 交わりを持ってくだ 그리고 さい。 기도하세요. そして祈ってください。 하나님 뭘 못 들어주시겠냐. 神が何を皆さんに与えることができないでしょうか。 하나님 말씀을 읽는 자, 듣는 자가 복이 있는 게 아니고 그 말씀을 지키는 자가 복이 있다 그랬어요. 神の御言葉を読む者、聞く者ではなくその御言葉を守る者が幸いだと言われました。 하나님을 사랑하는 자는 하나님의 뜻을 압니다. 神を愛する者は神の御心を知っている者で 하나님의 す。 계획이 뭔지, 하나님의 생각이 뭔지, 하나님의 목적이 뭔지 알게 되는 거예요. 神の計画が御心が神の目的が何であるのかを知るようなものです。 여러분, 하나님의 뜻을 아는 것이 여러분의 유업이에요. 유업. 神の御心を知ることが皆さんの修行です。 그럼 유업이 무슨 말입니까? 修行とはどういう意味でしょうか。 유산이고 재산이고 상속이고 축복이라 그 말이에요. それが遺産であり、財産であり、相続であり、祝福であるということです。 하나님의 뜻을 알고 여러분이요 순종해 나갈 때 그 하나님의 말씀이 내게 뜻을 이루고 내게 유산을 주신다 이 말이에요. 神の御心を知り、その御心に従って歩むとき、神は私たちにそのような遺産、相続を与えられるということです。 축복은 하나님의 뜻을 아는 자에게 축복 주셔야 돼요. 祝福は神の御心を知る者に与えられるものです。 여러분이 이 교회가 하나님의 영광을 받으려 그러면은 말씀 따라가야 돼요. 皆さんと私たちの教会が神の栄光を受けるためには、御言葉に従って歩まなければいけません。 사람 따라갈 필요 없어요. 人について歩いていく必要はありません。 말씀 따라가야 돼요. 御言葉に従って歩まなければいけません。 여러분이 말씀 순종할 때요 능력이 임하는 거예요. 皆さんが御言葉に従順するとき力が望まれます。 말씀이 힘이에요. 御言葉が力です。 사단을 깨풀 수 있는 무기예요. サタンに打ち勝つことができる武器です。 말씀을 가져야 세상을 이깁니다. 御言葉を持ってこそ世に勝ちます。 예수님은 어디 계십니까? イエス様はどこにおられますか。 지금 여러분 속에 今皆さんの内側におられます。 여러분과 함께 계십니다. 皆さんと共におられます。 그렇기 때문에 강하고 담대할 수 있어요. だから強く大しくあることができる。 한숨 쉬지 마세요. ため息をつかないでください。 고개 숙이지 마세요. また下を見ないでください。 나 자신을 볼 때 불쌍히 여기지도 마세요. 自分自身を見ながらかわいそうだとも思わない。 병들었습니까? 病気がありますか。 하나님의 자녀예요. 神の子供です。
만 원짜리는 그걸 다 찌글찌글 해도 그거는 만 원짜리 능력이 있어요. 1万円札をくしゃくしゃにしたとしても1万円の価値があります。 건강해도 하나님 자녀예요. 皆さんは健康であっても 병들어도 神の子供 하나님의 자녀예요. 病気があっても神の子供 똑같아요. 同じであります。 구원받았다는 건 어마어마한 거예요. 救いを受けたということはものすごいことです。 이제는 인정하시고 순종하시고 기도만 하시면 돼요. それを認めまた従い祈るだけで大丈夫で 한 す。 주간도 강하고 담대하게 사시기를 주의 이름으로 1 축복합니다. 週間も強く大しく生きていくことを主の皆で祝福します。 하나님 감사합니다. 神様感謝します。 오늘도 하나님 말씀을 들었습니다. 今日も神の御言葉を聞きました。 보혜사 성령이 나와 함께 계십니다. 助け主聖霊が私と共におられます。 이 놀라운 축복은 말세 시대에 우리들에게 주신 하나님의 축복입니다. この驚くべき祝福はこの終末の時代私たちに与えられた祝福です。 이 놀라운 축복을 24시 적용하며 활용하며 쓸 수 있는 그런 은혜를 주시옵소서. 驚くべき祝福を24時適用させ用いることができる力をお与えください。 복음을 막을 자가 없습니다. 福音を止める者はいません。 저희의 삶 속에 강하고 담대한 믿음을 주시옵소서. 私たちの暮らしの中に強く大しくあることができる恵みをお与えください。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.